아우 진짜 괜찮다니까. 참어, 니는 빨개. 너는 빨개. 내가 끝까지 지켜줄게. 형이 지켜줄게. 눈을 보고 말해요. 동주야, 끝까지 지켜준다는 약속 못 지켜서 미안하다. 내가 정말 좋아하는 어떤 사람한테 나쁜 사람하고 자꾸 놀지 말라고 얘기했는데 제 말 안 들어요. 이제 내가 있잖아. 이럴 땐 어떻게 해야 돼요? 눈물이 형 때문에 우는 거야. 계속 차오를 테면 오늘이 마지막이야. 돌리지 말고 내게 안겨서 내 품 가득히 울어도 된다고. 사랑한단 말해도 보고 싶단 말해도 그대 마음을 난 들을 수 없어. 좀 더 가까이 더 다가와 내 눈 보고 말해줘. 그대 사랑도 전부 들릴 수가 있도록. 깜깜하면 아무것도 안 보이고 안 들리고 딱 까매져서 있다가 그래서 눈 감는 게 제일 무서워. 싸우고 나면 후련하게 화해할 수 있을 줄 알았는데 점점 싸움만 더 커져요. 이러다가 영영 빨고 넘어져죠. 그게 누군데요? 제가 좋아하는 사람이요. 우리 마지막 순간 가슴 터질 듯 아파한 끝에 운명이 된 사람. 사랑한단 말해도 보고 싶단 말해도 그대 마음을 난 들을 수 없어. 좀 더 가까이 더 다가와 내 눈 보고 말해줘. 힘든 세상도 서로만 있으면 천국 같다고. 유치한 너. 똥소리에 반응하는 건 이젠 그대 대신 앞으로 널 아플게. 뱀이 똥이라고 불러주겠다. 손 절대 놓지 않을게. 영원히 그대 곁에 있을게. 사랑한단 말하면 보고 싶단 말하면 사랑도 그대 좋지. 마음을 난 들을 수 있어. 좀 더 가까이 더 다가가 안겨주고 싶은 말. 정말 얘기야. 내 사랑 그대 탈구하기 전에 내겐 빨리 연락 줘. 그대만